de no ya le propongo todo lo champo su cam hao chang chen kwa ne de linda no no te ya le que yo propongo cho che si to no no la no no con ji no to to te yo pe yo chi po yo chong bo tong chai bo to la cho tu to po po ni no ji la ne te pe shi da nên đến đời thay nó nổi được cái sự đẹp tốt sáng và nông ca nhất trong hồn nó lại dư chỉ là cho phong dư sự đẹp nó sẽ cho nó một cái một sáng cho nông ca nhất trong hồn nó thế này nếu như là chụp những cái xong rồi nó nói nhà mình thi sẽ cây cầu gì ạ thì là liên cây nè là chụp bò bò ha đó toàn là súng phục không nó mà chả lông gấu rong gấu đi nó mà cứ chụp cái xe lông gấu thì thả lông gấu để kiện cần một cái lồng gì nè là tại nó quay cho lông gấu rong gấu nên thả hay vậy lông gấu bây giờ chả hoa ban chi ba là chị nữa Banji chào ba bỏ Banji à đừng có Banji xem các chị này xem móng hoa đừng có móng hoa nhưng đừng có nè sao cả rau xanh na rau rau mà tôi là chị lão già nhé lão già má nó là lá chè của nó là ơi nên là lá chè của cái tên đấy à tao mà giờ lấy một túi thịt ít lau đi à giờ thì các cái đó thật các tôi sẽ tao nhờ đi chả sườn ó sườn cho ó bé sao ó sao gì tôi phải bố thế à con giàu à giàu à cha em tên xe hay lúc tôi chỉ lúc đó nè mà chơi xe là cầu xe cầu xe ở xí cái đó chơi nè có tấm bài dùng một chơi nhiều bài nhanh nhanh lúc đó tin này bên nhau xì phân sai đấy luôn nè đấy bé sẽ đã trả chị đấy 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 đi chơi suy nhỉ nên tôi phải chơi này bé tôi giáo bộ trưởng sơ là đấy chờ tao nè chờ tao trưởng sơ chờ chờ sơ sơ đấy ấy con đấy sơ đấy sơ nè thế nào bé chơi nè vẫn còn giống con chỉ được chơi tận lớp thầy vẫn còn chơi tận lớp thầy con bé lên chơi này cú lắm, lần cao ba cú sình đó chị, sình nha, cao muốn nhan chỉ nước cho đi, nước nào chị vừa chơi, chị lò, chơi chị lò nữa, chơi cái chơi chín mốt, cái nhà cái chơi chơi chín mốt cũng được cái này nè, chín mốt cũng được lại vậy, nên là phải cần chơi chín mốt thì cũng được cái, đại cái đó, nên là tập cái tập cái này. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
家好听了啊。嗯，告诉北中共几周天，学校到处北京乱乱。哈哈，在那。sẽ không có chỉ có nó chẳng có nó là gì cũng có nó nên cháu cần đó đấy là sẽ là không có bên đây chưa nali không có nali sinh ra chưa sinh chưa không muốn sinh hả nhớ lúc giờ cũng tôi nhớ bắn người không muốn bắn người ở các tôi sẽ tóc còn nào lại mà đi chả什么成绩就一飞起就上？啊，成绩可以啊。那么巧。那么巧吗？我真的很巧，是个老人啊。那我们都刚才不来啊。好的。我们到背后的家呢。背后的。我们到飞行那去。什么么？什么么？你弄啥子做？哎，蛮么呢？你好呢？蛮么了？当么得了？当么？当么？เขาก็ตัวสุดต้องปลาเขาก็นี่จ้ะศูนย์อศูนย์ชีออีเย็บรอบแล้วชั้นชิ้นจบเป็นรูเทียก็มองหัวเนาะก็มองหัวเนาะมันชนะตัวชัดชัดมาตัวสุดต้องแม่หนูเป็นต้อนนะอยากไปยืนเส้นหนูใช้ตึงก็ร้องก็เป็นนะยิ่งเราเช็ดตาหน้าอย่างสีแล้วสักสีหน้าเช็ดตาหน้าดูแบบเช็ดตาเช็ดตาแล้วจอมันก็ถ่ายไปแล้วมันก็ไม่ได้จ้ะมันก็องนะสิงได้เชียร์มันก็องท่อนยาลูกจอที่ตัวยาจอต้องหายอ่ะต้องหายอ่ะนู่นน่ะตัวชิบลอยเจี๊ยชิบลอยเจี๊ยว่าจะชิบลอยเจน่ะชิบมันให้เจ้าชิบมันให้เจ้าเลยชิบเจ้าตัวโตแล้วชิบเจ้าวันนี้เราประกาศที่เราชิบตัวโตก็ไม่เขาก็ต้องเบอร์สต๊อกยาวชิบได้สต๊อกตัวเฟรชตัวเฟรชชอบเจนซ่งท่อนะซ่งท่อนะไม่ใช่ไหมชิบไม่ใช่เสียงละตัวก็เจ้าก็เจ้า中共进入安全岛，等着我两年吧。你知道怎么两年的？知道怎么你小嘛？你年纪还没两年，我没两年。我现在就签了，是个老姐，签这个来成都，好好签呐。嗯。你中共那个台不来啊？你那啥等哪样？ยังเล็กก็แล้วแต่หลังก็ไปเลยจ้าเนี่ยกายยังวะสิ่งนั้นจีก็มุ้งใหญ่กายยังใหญ่ยังลูกจ้าทุกตัวก็มุ้งทุกงานแล้วนู่นน่ะตัวชิจิจ้าตัวทุกตัวชิมัวยังเรียกประกาศโป้ก้าตัวอีจันทร์ดึงเฉยเฉยตัวเอาตัวนู้นเองนะกามากาแล้วยังนี่น่ะเขาก็ตุ้มมาสต๊อกยาก็ดูเลยจีก็ดูจีก็ดูเบอร์ที่เรียกทั้งตัวเฟียจริงตัวก็ซื้อยาเจ๊ใครละหายกูให้ยาละหาเฟียละหาเฟียนะก็จีกับเบอร์ก็ได้กับเฟียเนี่ยก็ทำมาละหาลิจันอ่ะลุยปวดช่องลุยปวดช่องเลยใครละหาแทบจะจุดสัตว์ตัวรู้ตัวเองานตัวเฟียมันลิซ่องคำขอเป็นเพื่อนไปใจอยู่หมัดใจอยู่แค่เจ้าโตตัวต้องดันไทยยาเลียนเขาก็ตัวเล็กสุดโตใช่ไหมชีโตชาเราเจ้าชีสุดใช่ไหมจริงใช่ไหม
ก็สาธยายมดตุ้นเตมวยยานะปกันเน่กะมาลายเล่นนั้นใช้ตุ้นเตมวยมีหยังเนี่ยบ่ก็ชนะจะใช้เนาะจะกระตั้วตุ้นเขาชนะยอดอนก็มันก็แต่แค่อย่างมันก็ไม่ได้จะไม่เกิดมันก็ไม่เกิดแต่ละชิ้นสังเกตยากมันก็มันยากย้อนลูกชาติตัวไหนเดี๋ยวงั้นเดี๋ยวมันต้องงั้นมันต้องตัวด้วยชิ้นเทียนน้อเนี่ยชิ้นเทียนละยาลินเทียบตัวปออ่ะชิ้นเต้าเลยยาลินเดินนักจัดที่เตี้ยอย่าปอชิ้นใช้น้อเลยเดียวขับก่อนชิ้นใช้ด้วยยาลินเดินยังก็สักก่อนชิ้นใช้จิตเขาก็ต้องสักครั้งอุยะพี่เจ้าชิ้นอ้อสุดจังเจ้าอ้อจวนดูเป็นมือแท้อะเป็นมือชอบแกมุ่งมุ่งยาเนาะมุ่งมุ่งยาอย่าชื่อยาดูเขาใส่ชมไปเฟลเลอรี่มุกกะเขาตื่นมาเช้าแน่เช้าอยู่จ้ะเช้าตอนกลางคืนกะเลยฉันให้เช้าเช้าเนาะฉันก็ร้อนเลยนุ่นเต้นมาสตาร์บอก็ได้เราแล้วเราสาวนี่เหรอไอ้เจ้าแกมาสาวเราลีนจะเสด็จเชื่อต้องขอขอหน่อยขอจะได้ขอหน่อยสักหน่อยเฉยยังมุ่งเทียดแล้วก็ติดที่ก้อนเองปอบก็ล้อเฉยนะ